లైఫ్ తో పాటు రిసార్ట్ స్టైల్ సౌకర్యాలు మీ సొంత ఫామ్ హౌస్ తో కలిపి ఒక ప్రాపర్టీ కొనాలని చూస్తున్నారా? మరి ఇంకా ఎందుకండి ఆలస్యం? ఎంజాయ్ ఫ్రీ మెంబర్షిప్, 24/7 CCTV security, lush mango plantations, resort style amenities with canteen, 3 beautiful cottages, peaceful sit out area and a cycle track for refreshing rides. మీకోసం పూర్తి సదుపాయాలతో 1 BHK farm house providing the amenities like 6x6 bed with pillow and mattresses, TV, teapot with 4 chairs, fridge, induction stove and basic kitchen వస్తువులు కూడా ఇచ్చేస్తున్నారు. ఎవ్రీథింగ్ రెడీ ఫర్ యువర్ కంఫర్ట్. అంతేకాదు ప్రతి ఫామ్ హౌస్ కి సొంత స్విమ్మింగ్ పూల్ కూడా ఇస్తున్నారండి. స్విమ్మింగ్ పూల్ లో అలా రిలాక్స్ అవుతూ, అలా లేచి నడుస్తూ మామిడి తోటల మధ్య మీ వీకెండ్ ని ఆనందంగా గడపండి. థ్యాంక్ యూ. వి స్క్వేర్ ఎస్టేట్స్ ప్రెజెంట్స్ రాయల్ కాటేజ్ గార్డెన్, your perfect farm plus resort lifestyle destination.